안녕하세요. 로우메이텍 고우진입니다. 이번 시간에는 인공호흡기를 이해하기 위한 가장 핵심적인 내용을 가장 단순하고 명료하게 설명드리도록 하겠습니다. 먼저 인공호흡기는 생명유지 장치입니다. 생명유지 장치는 여러 가지 종류가 있는데요. 그 중에서 인공호흡기는 가스를 교환해서 생명을 유지하게 도와주는 장치입니다. 따라서 인공호흡기 케어를 할 때는 가스 교환이 잘 되는지, 생명 유지가 잘 되는지를 확인하는 것이 가장 중요하다고 보실 수 있겠습니다. 생명 유지가 잘 되는지를 확인하기 위해서 저희는 바이탈 사인과 ABGL을 활용합니다. 그 중에서도 가스 교환과 가장 밀접한 관계가 있는 것은 SpO2나 RR, EtCO2, PaO2, PaCO2가 될 텐데요. EtCO2 같은 경우에 모든 환자에게 적용하기는 어렵다 보니까 기본적으로 사용하는 SpO2나 PaO2, PaCO2 이 세 가지에 대해서 설명을 드릴 텐데요. 이 세 가지 중에서 두 가지는 하늘색으로 표시가 되어 있고 한 가지는 녹색으로 되어 있는데 하늘색은 산소와 관련이 되었다고 봐주시면 되겠고요. 녹색은 이산화탄소랑 관련이 있다고 생각해 주시면 되겠습니다. 자, 그 다음에 인공호흡기 설정에 대해서 볼 텐데 인공호흡기 설정은 대략 7개에서 10개 정도를 설정하게 됩니다. 하나의 모드별로. 그 중에서 가장 중요한 것은 FiO2, PEEP, RR, 타이다 볼륨 이 네 가지가 될 텐데요. 이 네 가지가 오더가 꼭 나와야 되는 부분이기 때문에 항상 오더를 받아서 사용을 해주시면 될 것 같고요. 이 네 가지 중에서도 제가 표시를 해놨습니다. 하늘색 2개가 있고 녹색 2개가 있는데 이 하늘색은 이 산소랑 조금 더 관련이 있고요. 녹색은 이산화탄소랑 조금 더 관련이 있다고 봐주시면 되겠습니다. 즉 환자의 산소가 떨어질 때, 산소가 부족할 때 FiO2나 PEEP을 올려서 산소를 증가시켜 줄 수가 있겠고요. 그리고 RR이나 타이다 볼륨을 올려주게 되면은 환자에게 CO2를 조금 더 제거를 시켜서 CO2를 정상화시킬 수 있습니다. 사실 FiO2를 올리는 것, 즉 산소 분압을 올려서 산소를 올리는 것은 이해가 잘 되고요. RR이나 타이다 볼륨, 즉 호흡수를 빠르게 하거나 좀 더 많이 해서 이산화탄소를 날려주는 것까지는 이해가 조금 더 잘 되실 겁니다. 하지만 PEEP이라는 게 호기말 양압이라는 게 조금 이해가 안 되실 수가 있는데요. 호기말 양압에 대해서 좀 설명을 드려보겠습니다. 이 호기말 양압 PEEP은요. 일단 두 가지 큰 역할이 있는데요. 첫 번째로는 알베올라 콜랩스를 방지하고 두 번째로는 션트를 개선해서 산소화에 도움을 준다고 봐주시면 되겠습니다. 먼저 알베올라 콜랩스를 방지하는 부분을 좀 볼 텐데요. 알베올라 콜랩스는 폐포 허탈이라고 하죠. 그래서 폐포 허탈을 방지시켜 준다. 즉 폐포에서 바람이 빠지는 것을 방지시켜 준다고 보시면 되는데요. 지금 저나 선생님들께서는 호흡을 하고 나서 노력성 호흡을 하지 않으면 폐포에 있는 바람이 빠지지 않습니다. 즉 알베올라 콜랩스가 안 되는 거죠. 이것은 저희가 특별한 능력이 있어서 그런 건 아니고요. 대기압의 압력이 흉곽의 압력보다 높기 때문에 대기압의 압력이 PEEP의 역할, 호기말 양압의 역할을 하기 때문에 저희의 알베올라, 즉 폐포에서 바람이 빠지지 않는 거죠. 하지만 폐 질환이 있게 되면요. 폐 유순도가 혹은 폐 수능도가 혹은 다른 말로 런 컴플라이언스가 저하되게 되는데 런 컴플라이언스가 저하되면은 반대로 탄성이 올라갑니다. 탄성이 올라가면 더 딱딱해지는 거죠. 선생님들께서 풍선을 불 때 조금 더 물렁물렁한 풍선과 딱딱한 풍선을 불어보세요. 분 다음에 둘 중에서 물렁한 풍선은 약간만 힘을 줘도 바람이 안 빠질 텐데요. 딱딱한 풍선은 바람을 세게 주지 않으면 바람이 다시 저희 목구멍으로 넘어오려고 하는 힘이 굉장히 강할 겁니다. 마찬가지로 환자에게 폐질환이 있는 경우에 폐 수능도가 떨어질 거고요. 탄성이 올라가서 일반적인 핍을 줬을 때 알베올라 콜랩스가 방지가 안 돼서 즉 알베올라가 콜랩스가 될 수 있습니다. 따라서 그런 경우에 핍을 좀 더 높이 주는 거죠. 그래서 핍을 즉 호기말 양압을 높게 해주면 알베올라 콜랩스가 방지된다. 여기까지는 이해하셨을 겁니다. 한 가지 더 추가로 말씀드리면 기본적으로 핍은 3에서 5 정도를 걸어주는데요. 그 이유는 환자가 인투베이션을 하고 세데이션이 돼, 즉 진정이 되어 있으면은 일반적으로 대기압이 주는 압력보다 조금 더 높은 호기말 양압을 필요로 합니다. 그래서 3에서 5 정도, 특히 5 정도를 주는 것이 가장 보편화되어 있기 때문에 대부분의 인공호흡기를 쓰는 환자는 5 정도의 핍을 가지고 시작한다라고 생각해 주시면 이해하기가 편하실 것 같고요. 그런데 핍을 주면
호기말 양압을 주는 건데요. 호기말 양압을 준다. 프레셔를 줘서 환자의 폐포를 빵빵하게 만드는 거기 때문에 그 안에는 산소 분압, 저희가 높게 설정했다면 고농도의 산소 분압이 포함되어 있겠죠. 따라서 FiO2를 올려주던가 핍을 올려주게 되면은 환자의 산소를 올려주는 역할을 하게 되는 것입니다. 자, 그 다음에 이 션트의 개선을 통해서 산소화를 시킨다고 하는데요. 이 그림을 좀 보겠습니다. 두 가지의 체스트 엑스레이 사진이 있는데요. 첫 번째는 완전히 정상적인 폐의 사진입니다. 공기가 폐에 굉장히 많이 가득 차 있기 때문에 검정색으로 표시가 되는 거고요. 두 번째 사진을 보게 되면은 공기 대신에 이물질이 더 많은 현상이 나타나 있죠. 그래서 하얗게 나오게 됩니다. 자, 그러면 폐가 정상일 때는 산소 분함을 조금만 주더라도 충분히 폐를 거쳐서 심장을 거쳐서 전신에 이 산소가 배달이 될 텐데, 이렇게 폐 자체가 좋지 않을 경우에는 일반적인 산소 분함을 줬을 때 그게 폐에서 모세혈관으로 확산이 잘 안 되기 때문에 일반적인 FiO2만으로는 환자를 산소화시키는데 굉장히 어려움이 있습니다. 따라서 FiO2를 굉장히 고농도로 쓰게 되는데요. 고농도로 쓰는 것도 일시적으로 그렇게 써야 되지 오랫동안 쓰게 되면 산소 독성이 있을 수 있기 때문에 FiO2를 아주 고농도로도 쓰기 어렵고, 또 고농도를 설정한다고 해서 그게 다 환자에게 산소화로 사용이 되는 것이 아니기 때문에 이럴 경우에 핍을 고려해 볼 수가 있습니다. 그럼 여기서 핍을 왜 고려하는지에 대해서 이 사진을 볼 텐데요. 폐포랑 모세혈관이 정상적인 상황은 이 첫 번째 그림이고요. 두 번째 그림을 보시면요. 모세혈관은 정상인데 폐포 자체에 문제가 있는 경우입니다. 뉴모니아나 펄모너리 에데마, 펄모너리 헤모리지, 혹은 아틀레타시스나 ARDS처럼 폐포 자체에 문제가 있어서 이 공기 대신에 농이나 시크리션, 혈액 또는 물이 차는 경우가 있죠. 그리고 폐질환이 있는 경우에 런 컴플라이언스, 폐 수용도가 떨어지기 때문에 탄성이 올라가게 되면서 똑같은 양의 프레셔나 호기말 양압으로는 이 폐포가 완전하게 이렇게 빵빵하게 부풀어 있지 않고 점점 이렇게 줄어들려고 하는 그런 경향이 있습니다. 그래서 이럴 경우에 이런 폐에 아무리 높은 산소를 공급해 준다 그래도 이 산소가 모세혈관으로 잘 확산되지 않기 때문에 그것을 좀 더 개선하기 위해서 이 핍을 높여주게 되면요, 호기말 양압을 높여주게 되면은 이런 현상이 조금 개선돼서 저희가 주는 FiO2가 환자에게 조금 더 잘 전달이 될 수 있습니다. 그래서 저희가 주는 FiO2가 이 모세혈관에 닿지 못하는 것을 션트 또는 단락이 있다라고 말하는데요. 호기말 양압을 줌으로써 션트 또는 단락이 개선돼서 산소화에 도움을 줄 수가 있습니다. 그래서 핍을 사용하는 경우는 아마도 이런 경우일 가능성이 있기 때문에 확인해 주시면 되겠고요. 그런데 FiO2를 아무리 높게 줘도, 핍을 아무리 높게 줘도 환자의 PaO2나 SpO2가 반응하지 않는다. 그러면은 모세혈관의 문제가 될 수도 있기 때문에 모세혈관의 문제가 인지 아닌지를 확인하는 절차를 밟아 나가시면 되겠습니다. 어쨌든 핍의 역할은 이 두 가지고요. 두 가지에 대해서 기억해 주시면은 핍은 좀 더 이해하기 편하실 것 같고요. 보통 3에서 5 정도를 쓴다고 말씀드렸는데 이런 환자 같은 경우에는 3에서 5가 아니라 8, 10, 12, 많게는 14, 16 이렇게까지 높은 핍을 사용하면서 환자의 컬랩스를 방지하고 산소화를 좀 더 개선한다 라고 생각해 주시면은 핍을 이해하기에 충분할 거라고 생각을 합니다. 네, 다음으로는 폐보호환기 또는 Lung Protective Ventilation에 대해서 설명드릴 텐데요. 현재 가스교환이나 생명 유지보다 이 폐보호 환기에 대해서 더 많이 관심을 갖고 있는 게 그 호흡기 내과 교수님들의 생각이신 것 같습니다. 왜냐하면은 이 가스교환이나 생명 유지는 너무나도 이제 당연한 것이 되어버렸고요. 그럼에도 불구하고 폐보호가 되지 않는 경우가 있고, 또 그럴 경우에 환자분들의 예후가 좋지 않기 때문에 폐보호를 더 신경 쓰고 있습니다. 일단 폐보호에서 가장 기본이 되는 것은요, 여기는 안 나왔지만 피크 프레셔 혹은 피크 인스피레이터리 프레셔, PIP라고도 하죠. 그 가장 높은 최대 흡기압이 40cm H2를 넘지 않는 것입니다. 그래서 이것이 넘었을 때 제한을 두기 위해서 프레셔 어퍼 리밋이라는 게 있는데요. 인공호흡기에서 프레셔 어퍼 리밋을 걸어두면 이제 압력의 가장 높은 값이죠. 그것을 제한을 걸어두게 되는데 기본값은 40이고요. 40을 넘지 않게 혹은 40이 넘으려고 하거나 넘게 되면은 흡기를 중단해서 더 이상 압력이 환자 폐로 전해지는 것을 막는 그런 장치라고 봐주시면 되겠습니다. 어쨌든
기본적으로 환자에게 들어가는 압력이 40을 넘지 않게 설정이 되어 있는데, 만약에 환자에게 더 많은 압력을 주고자 한다면은 이 프레셔 어퍼 리밋을 높여야 됩니다. 높이게 되면은 환자에게 더 많은 프레셔가 제공될 수 있는데, 제공되면서 환자에게 폐 손상을 야기할 수 있기 때문에 굉장히 주의하셔야 되겠고요. 그렇다고 40이 안 되면 모두가 안전한 건 아닙니다. 30, 35에서도 환자의 폐는 손상이 될 수 있는 환자분들이 있기 때문에 조심하셔야 되겠고요. 어쨌든 기본적으로 대부분의 환자에게 이 40이라는 제한을 걸고 40에 닿지 않게 하는 것이 폐 보호 환기를 위한 첫 번째입니다. 자, 그런데 ARDS-렁, 호흡 부전, 환자의 폐 질환으로 인해서 급성 호흡 부전이 생긴 경우에 그 폐의 렁 컴플라이언스는 떨어진다고 아까 전에 설명을 드렸습니다. 이런 경우죠. 이런 경우 렁 컴플라이언스가 떨어져 있는 경우에는 탄성이 반대로 증가를 하는데요. 탄성이 증가하게 되면은 폐가 딱딱해집니다. 플라토 프레셔라는 것은 30 아래로, 드라이빙 프레셔는 15 아래로 유지될 수 있도록 잘 모니터링 하는 것이 중요합니다. 이것은 따로 제한을 걸 수가 없기 때문에 제한은 이것만 있는 거죠. 이것이 비록 제한이 걸려 있을지라도 환자의 폐가 정말로 안 좋은 환자다라고 하는 경우에 플라토 프레셔나 드라이빙 프레셔를 이렇게 낮게 주는 것이 중요하고, 이렇게 프레셔를 낮게 줬을 때 환자의 생존력과 사망률과 굉장히 밀접한 관련이 있다라는 다양한 근거 자료들이 있기 때문에 이것을 신경 써주시면 되겠습니다. 기본적인 것은 요거 생각해 주시면 될 것 같고요. 그리고 이 압력과도 연관이 있지만 이 타이달 볼륨과도 굉장히 밀접한 관련이 있습니다. 오히려 타이달 볼륨 때문에 환자의 폐가 더 손상이 된다라는 주장도 있기 때문에 타이달 볼륨을 신경 쓰셔야 되는데요. 일단 기본적으로 일반 폐일 경우에는 그냥 케이지가 아니고요. PBW라고 하는데 이게 예측 체중입니다. 예측 체중 1kg당, 예측 체중이 조금 헷갈리실 수 있는데 조금 더 쉽게 말하면 표준 체중 또는 아이디얼 바디 웨이트 정도라고 봐주시면 되겠어요. 그래서 만약에 제가 표준 체중이 70인데 실제 체중이 100kg라면 100kg로 계산하는 게 아니고요. 예측 체중, 즉 표준 체중으로 계산을 한다. 조금 어려울 수도 있는데 어쨌든 환자의 실제 체중을 고려하는 것이 아니라 환자의 성별과 키를 고려해서 그 정도 성별과 그 정도 키라면 보편적으로 이 정도의 몸무게일 것이다를 기준으로 해서요. 그 몸무게 1kg당 6에서 8ml 정도를 주는 것이 보통입니다. 왜냐하면은 아무리 살이 찌고 아무리 살이 빠지더라도 폐 크기의 변화는 크게 없기 때문에 신체의 신장에서 대부분 폐 크기가 결정난다고 보고요. 그 폐 크기에 따라서 얼마만큼의 타이달 볼륨을 줄 건지가 결정이 되어 있다는 거죠. 폐 보호를 위해서는요. 그게 바로 예측 체중 1kg당 6에서 8ml입니다. 그래서 여성분이시고 키가 160이면 예측 체중이 대략적으로 50 정도인데요. 50에서 6을 곱하면 300이고요. 50에서 8을 곱하면 400입니다. 즉 그런 이제 환자분께는 약 300에서 400 정도를 준다. 그랬을 때 환자의 사망률이 굉장히 떨어진다라는 당연히 근거가 있기 때문에 그렇게 말씀을 드리는 거죠. 그래서 이렇게 봐주시면 되는데 만약에 환자가 마찬가지로 급성호흡 부전이 있다, 폐가 굉장히 안 좋다라고 했을 때는요, 이 숫자보다 좀 더 낮은 숫자를 적용을 시킵니다. 그래서 적은 볼륨을 주면서 환자의 폐가 찢어지거나 터지지 않게 해주는 것이 굉장히 중요하다라고 봐주시면 되겠습니다. 네, 다음으로는 싱크로니, 동기화, 동조화 다 같은 말이죠. 싱크로니에 대한 것인데 이 싱크로니는 환자와 인공호흡기가 잘 조화를 이루느냐라고 생각해 주시면 될 것 같습니다. 그래서 환자 요구를 만족시켜주고 편하게 해주는 것이 조화롭게 되는 것이고 문제가 없는 거죠. 문제가 발생하면 어떻게 될까요? 싱크로니가 안 맞다, 동기화가 안 된다라고 하면은 환자와 인공호흡기 간 조화가 깨지면서 싸움이 일어날 것입니다. 그것을 파이팅이라고 하죠. 그럼 싸움이 왜 일어나는지에 대해서 잠깐 보도록 할 텐데요. 일단 환자가 의식이 없는 경우, 자발호흡이 없는 경우는 싸움이 거의 일어나지 않습니다. 싸움이 일어나지 않기 때문에, 즉 환자의 의지가 없기 때문이죠. 환자의 의지가 없고 환자의 입지가 없기 때문에 싸움이 일어나지 않기 때문에 저희는 강제 환기를 편하게 사용할 수 있습니다. 강제 환기, CMV 또는 ACMV,
볼륨 컨트롤, 프레셔 컨트롤 이렇게 C자가 들어가거나 컨트롤자가 들어가는 것이 보통 강제 환기인데요. 강제 환기는 모든 것을 다 의료진, 저희가 하고 싶은 대로 설정을 할 수 있고요. 환자의 의식 또는 의지가 자발호흡이 없기 때문에 전혀 파이팅이 일어나지 않고 환자 요구를 만족시키기만 해주면 생명 유지가 잘 됩니다. 근데 편하게 해주는 것까지는 저희가 알 수가 없어요. 왜냐하면 환자가 코마 상태이거나 세데이션이 깊게 되어 있기 때문에 전혀 반응이 없죠. 따라서 알 수는 없지만 뭐 편하겠지라고 생각하면서 해주는 거고요. 환자의 요구를 만족시키는 것에 초점을 맞추면 됩니다. 강제 환기에서는 굉장히 의료진이 수월하다고 보시면 되겠습니다. 그런데 언제 이제 힘이 들고 환자도 힘이 들고 의료진도 힘이 들고 인공호흡기도 힘이 들고 서로 다 힘이 드냐면은 환자의 의식이 있고 자발호흡이 있는 경우, 즉 환자의 의지가 있는 경우입니다. 환자의 의지가 있는 경우 더 이상 모든 것을 강제로 했을 때 환자랑 조화를 이루기가 어렵습니다. 따라서 조화가 깨지면서 파이팅이 발생하죠. 파이팅이 발생하는 것은 저희가 강제로 해주는 이 환기와 환자랑 싸운다고 하는데 파이팅이 일어나면은 더 이상 동기와 싱크로니가 맞지 않아서 저희가 설정한 값이 환자한테 잘 안 들어갑니다. 잘 안 들어가면 가스 교환이 잘 안 되고 생명 유지가 잘 안 되는 거죠. 따라서 싱크로니가 중요한 거죠. 그래서 환자가 자발호흡이 있고 의식이 있고 의지가 있는 경우에 보조 환기로 전환을 해주는 것이 굉장히 중요한데요. 보조 환기를 사용하게 되면은 나중에 배울 거지만 일단 여러 가지가 다른데 그중에서 가장 핵심적인 것은 호흡수를 환자가 조절할 수 있습니다. 호흡수를 환자가 조절할 수 있고요. 특히 흡기 시간을 어느 정도 환자가 조절할 수 있습니다. 흡기 대 호기 비율도 어느 정도 환자가 조절할 수 있고요. 호기 시간도 어느 정도 환자가 조절할 수 있습니다. 그 외에 FiO2나 PB나 타이달 볼륨 등은 다 저희가 정해준 대로 보통 사용을 하겠지만 그 중에서 RR 또는 흡기 시간, 호기 시간, 흡기 대 비율 이 정도를 환자가 정함으로써 환자가 어느 정도 관여를 함으로써 환자의 요구를 만족시키면서 동시에 환자가 좀 더 편안함을 느낄 수 있습니다. 따라서 환자가 자발호흡이 있는 경우, 의식이 있는 경우에는 이 모드를 보조 환기를 사용하고 환자를 편하게 해주는 것에 집중해 주는 것이 이 싱크로니에 있어서 굉장히 중요한 요소가 될 것입니다. 싱크로니가 일단 안 맞기 시작하면은 가스 교환도 생명 유지도 잘 되지 않기 때문에 굉장히 중요하다라고 생각해 주시면 될 것 같습니다. 네, 다음으로는 트러블 슈팅, 문제 해결이라는 의미인데요. 문제 해결에 대해서 살펴보도록 하겠고요. 환자의 생명 유지 또는 폐보호가 잘 안 되는 대표적인 경우입니다. 굉장히 많은 문제가 있는데 가장 대표적으로 저희가 인공호흡기를 사용하는 목표가 잘 달성이 안 돼서 생기는 문제들에 대해서 볼 텐데요. 크게는 이 네 가지입니다. 이 딱 네 가지에 대해서만 완전히 이해하시면 인공호흡기 사용하시는데 굉장히 편하실 것 같고요. 그중에서 첫 번째로는 싱크로니의 문제인데요. 싱크로니가 잘 안 된다, 파이팅이 높다는 것은 조금 전에 바로 배웠죠. 그래서 이런 경우가 있을 때 이제 여러 가지를 확인해야 되는데 결과적으로만 보면은 PIP의 증가, 피크 인스피레이터리 프레셔, 흡기시 최대 압력입니다. 압력이 증가한다거나 아니면 VTE는 Expiratory Tidal Volume인데요. 호기 시의 1회 환기량이에요. 호기 시의 1회 환기량이 저하, 즉 그냥 1회 환기량 저하라고 보시면 됩니다. 볼륨이 떨어지거나 프레셔가 증가되면 어떤 문제가 발생할 수 있죠? 일단 프레셔로 인해서 폐부가 안 될 수 있고요. 볼륨이 떨어지면 당연히 세츄레이션이 떨어지기 때문에 가스 교환이 안 된다는 의미고 생명유지가 안 된다는 의미가 되는 거죠. 그래서 이런 문제가 생기면 첫 번째로 저희가 고려해야 될 것은 환자랑 과정 인공호흡이랑 조화가 잘 되는지를 확인해 주신 다음에 환자 요구를 만족시켜 줄 만한 설정을 해 주시고요. 환자를 편하게 해 주시는 것이 굉장히 중요하다고 말씀드리겠습니다. 그러면은 이 PIP는 왜 증가하게 될까요? 이는 저희가 설정까지 환자한테 잘 들어가면 되는데 환자가 오히려 거부하거나 뱉어내거나 혹은 기침을 하는 경우에 환자의 압력과 인공호흡기 압력이 만나서 압력이 증가하는 그런 상황이 발생할 수가 있습니다. 이 압력이 증가하면서 혹은 환자가 더 저희가 설정한 값을 환자가 마셔주지 않으면서 타이달 볼륨이 저하가 될 수 있는 거고요. 그것을 프레셔 웨이브폼의 변화나 환자의 변화로 확인할 수가 있는데 오늘 이 부분은 간단하게 이렇게만 보도록 하겠고요. 어쨌든 이런 문제가 생기면은 환자가 불편해할 수 있는 거기 때문에 최대한 환자를 만족시켜 준다는 것을 꼭 기억해 주시면은 크게 어렵지 않으실 것 같습니다. 두 번째로는 릭인데요. 이 리케지라고도 하고 누출이라고도 하는데 이 리크가 있는 경우는 다 마찬가지로 핍의 저하나 VTE의 저하가 가장 많이 발생할 수가 있습니다. 사실 이 타이달 볼륨의 저하는 당연한 게 뭐가 샌다라는 것은 환자에게 전달되는 과정에서 전달되는 양이 새버리니까 들어가지 않으니까 불충분한 타이달 볼륨
모든 게 다 불충분해지는 거죠. 불충분하기 때문에 가스 교환이 안 되고 타이다 볼륨이 부족하기 때문에 가스 교환이 안 되면서 생명 유지가 안 된다고 봐주시면 될 것 같고요. 호기말 양압을 주는 부분에서도 이제 새는 부분 때문에 문제가 생기기 때문에 PB 저하가 될 수 있습니다. 어쨌든 이런 부분에 문제가 될 수 있다. 그런데 이제 이 리클은 해결해 주시면 되는데 대부분의 커프 프레셔에 바람이 빠지는 경우에 리크가 대부분 발생합니다. 따라서 커프 프레셔를 먼저 확인해 주시면 되겠고요. 커프 프레셔가 빠졌는지 리크가 있는지를 확인하기 위해서는 VTI랑 VTE의 차이, 변화를 확인해 주시면 되겠고 볼륨 웨이브폼의 변화를 확인해 주시면서 리크 여부를 확인해 주시면 됩니다. 그런데 이 리크가 있으면 이 두 가지 문제뿐만 아니라 오토 트리거링이라는 기계가 오작동되는 현상도 발생하기 때문에 그럴 경우에 리크를 해결해 주시고 리크가 해결 안 되는 경우에 오토 트리거링을 해결해 주시면 되는데 오늘 여기까지만 설명을 드릴게요. 어쨌든 리크가 있으면은 이런 문제가 발생하기 때문에 커프부터 시작해서 서킷, 환자 회로가 새지 않도록 해주시는 게 중요하다라고 설명드리도록 하겠습니다. 자, 그런데 이 결과만 먼저 보면은 결과가 다 비슷비슷합니다. 이 결과가 비슷비슷한 이유는 이 생명 유지가 안 되려면요. 프레셔가 증가하거나 타이다 볼륨이 떨어져야 돼요. 그래서 그런 현상만 지금 보고 있는 겁니다. 그런데 그런 현상이 대다수라는 거, 이 대다수의 것들만 잘 해결하시면은 인공호흡기 사용하는데 문제는 대부분 다 좀 더 자신감 있고 쉽게 해결할 수 있다는 거 설명드리면서 넘어가도록 하겠고요. 세 번째로는 에어웨이 리스턴스, 기도 저항이 높아진다는 건데요. 기도 저항이 높아지면은 PIP가 증가하거나 타이다 볼륨이 떨어질 수 있습니다. 이유는 에어웨이가 막히거나 좁아지거나 그래서 저항이 증가하게 되면은 같은 프레셔로는 똑같은 타이다 볼륨을 줄 수 없는 상황이 오게 되는데요. 일단은 여기 보시면은 볼륨 타입과 프레셔 타입의 인공호흡기 모드가 있는데 대표적으로 이 볼륨이나 프레셔를 쓸 때 볼륨을 쓰게 되면요. 똑같은 볼륨을 주기 위해서 프레셔를 더 많이 필요로 합니다. 그래서 프레셔가 증가가 되는 거고요. 첫 번째는 프레셔를 증가하다가 언제가 되면은 더 이상 프레셔를 증가할 수 없는 시기가 와요. 그게 언제냐? 이 40, 압력이 40이 되었을 때 더 이상 올라가지 못하기 때문에 압력은 더 이상 증가하지 못하고 타이다 볼륨은 떨어지기 시작합니다. 그래서 처음은 프레셔가 증가하고요. 다음은 타이다 볼륨이 떨어지면서 어쨌든 가스 교환과 생명 유지에 문제가 발생할 수 있다. 그리고 만약에 프레셔 타입의 인공호흡 모드를 쓰게 되면은 PIP는 증가하지 않습니다. 프레셔에서는 프레셔가 이제 고정이 되기 때문에 따라서 이제 기도 저항이 높아짐에 따라서 타이다 볼륨이 서서히 떨어지는 문제가 되는 거죠. 그래서 그 과정에서 휘징 사운드도 청진될 수 있고요. 슬로우 웨이폼의 변화도 확인할 수 있는데 어쨌든 기도 저항이라고 생각될 경우에 기도 저항을 해결해 주시면 됩니다. 막히거나 좁아진 것을 해결해 주시면 되는데 대부분은 염증 때문에 막히거나 아니면 시크리션 때문에 막히는 거기 때문에 석션을 먼저 해주시고요. 네뷸라이저 등등의 약물로 기도를 넓게 해주는 작업을 계속해서 해 나가시면 되겠습니다. 마지막으로 런 컴플라이언스의 문제인데요. 싱크론이나 리크나 에어웨이 리스턴스의 문제가 아니다. 아무리 해결해도 이 세 가지 문제는 아닌 것 같다고 했을 때 런 컴플라이언스에 문제가 생긴 게 아닌지, 폐 질환이 더 심해진 건 아닌지, 폐가 더 안 좋아진 것이 아닌지를 확인해 주셔야 되는데요. 이것을 확인하는 방법은 인공호흡기 모니터링 상에서 다이나믹 컴플라이언스 또는 스테디 컴플라이언스의 값에 저하가 있거나 PF 레이쇼에 저하가 있거나 좀 어려울 수 있습니다. 가장 대표적으로는 체스트 엑스를 찍어서 이렇게 괜찮던 폐가 이렇게 안 좋아지는 것이 아닌지를 확인해 주시는 방법이 있습니다. 당연히 이런 폐가 안 좋아졌을 경우에 프레셔가 증가하거나 타이다 볼륨이 저하될 수 있는데요. 이 볼륨 타입의 모드에서는 처음엔 프레셔가 증가가 되다가 제한에 걸리면은 더 이상 프레셔는 증가되지 않고 타이다 볼륨이 떨어지는 양상으로 나타날 거고요. 프레셔 타입에서는 프레셔가 고정되기 때문에 프레셔 증가는 없을 테지만 타이다 볼륨이 이제 유지가 되지 않고 떨어지기 때문에 당연히 환자 생명이 유지가 되지 않습니다. 따라서 이제 그런 경우에 이 네 번째 문제도 고려해서 문제가 있을 경우에 해결해 주시면 된다라는 거죠. 그래서 정리하면 환자 생명 유지가 안 되고 있다, 세출량이 떨어지고 있고 알람이 뜨고 있고 환자가 힘들어하고 있고 상태가 안 좋아지고 있다라고 하면은 먼저 싱크로니가 되는지 환자와 인공호흡기가 조화가 잘 되는지를 확인하시면서 리크가 있는지를 확인하시고요. 동시에 리크가 없으면은 바로 석션을 진행하시면서도 회복이 안 된다라고 했을 때는 폐실질에 문제가 있어서 즉 폐질환이 심해지면서 나타난 문제가 아닌지를 확인하기 위해서 빨리 노트를 해서 체스트 X를 찍어야 되겠고 환자의 폐에 실질적인 문제가 있는지 없는지를 모니터링 하시면 되겠습니다. 그러면서 문제를 해결해 주시면 되겠습니다. 오늘 준비한 건 여기까지고요. 혹시 궁금한 점 있거나 하시면은 댓글 달아주시거나 연락 주시면은 도움 드리도록 하겠습니다. 감사합니다.